พี่น้อง หัวหน้าบอย ศิริชัย หมอลำใจเกินร้อย มาอัปเดตอาการยายหวึ่ง พะนะว่า ลาวก็บ่ได้เว้าหยังหลาย ลาวก็เว้าแต่ว่า โอ้ย ปีนี้ยายหวึ่งคือสิไปนำบ่ไหวแล้วล่ะ ให้ลาวได้ไปพักผ่อน ก่อนหน้านี้ก็เคยบอกอยู่ดี ว่างานมันหลาย พะนะว่า พ่อก็บ่ต้องมาสู่งานก็ได้ พักผ่อน มาเดือนละ 10 งาน 20 งานก็ว่าไป ให้ได้มีเวลาพักผ่อน พะนะว่านั่นน่ะ บัดนี้ลาวก็มาสู่งาน สู่งานจนร่างกายบ่ไหว จนว่าได้เข้าโรงพยาบาลตอนนั้น โอ้ย เอาไปส่งโรงพยาบาลเดชอุดมพุ้นตั๊ว ไคแน่ ตอนแสดงอยู่เดชอุดมมันบ่ไกลกัน จับกับโรงพยาบาลประมาณ 2 กิโล เขาเจ้าก็เลยพาลาวไปส่งโรงพยาบาล บัดนี้ก็กวดแพทย์กวดหมอแล้ว รักษาอยู่เดชอุดมเสร็จแล้วก็ได้สิได้ไปປິ່นไปปัวอยู่โรงพยาบาลใกล้บ้านต่อ คุณแพทย์คุณหมอเพิ่นก็สิแนะนำอะไรทำให้ไป บอสบอย หัวหน้าบอยก็เลยมาแจ้งข่าวว่า ปีนี้ฤดูกาลนี้คือยายหวึ่งคือสิบ่ได้มานำอีกแล้วเด้อ ให้ลาวส่วง ให้ลาวเซาก่อน แล้วจากงาน แล้วจากธุระก็สิพาลาวไปรักษาให้เต็มที่ ให้ลาวแข็งแรงเต็มที่ สิได้กลับคืนมาใหม่ เพราะว่ายายหวึ่งนี่เสมอเหมือนว่าเป็นเสาหลักอีกผู้หนึ่งของหมอลำใจเกินร้อย ออกมากับบอยนี่ตั้งแต่ตั้งหมอลำใหม่ๆ ตั้งแต่ออกจากระเบียบมาอยู่กับบอย มาอยู่เป็นผู้แรกๆ ผู้ตำอิดตำคอจูงแขนกันออกมาเลย โดยที่ใจเด้เนาะ ออกมานั่นน่ะ บ่แม่นวงเจ้าของน่ะ ออกมากับบอยนี่ใจเติบเด้ ตอนนั้นระเบียบโฮงเฮี้ยงเหลียงเหลี่ยมคือหยังนี่น่ะ งานแตกโคกๆ เป็นหยังทั้งกล้าออกมากับบอย พี่น้องเอ๋ย เพราะว่าอนาคตมันไม่แน่นอนนะ การออกมาตั้งวงใหม่เนี่ย สมัยซุมื้อนั้นโซเชียลก็ยังไม่แข็งแรง พี่น้องเอ๋ย ลาวใจขนาด ลาวออกมาพร้อมกับหัวหน้าบอย มาตั้งวงตั้งคณะ บอยศิริชัยจั่งได้ยกย่องว่าเป็นชั้นครู เป็นผู้หลักผู้ใหญ่ เป็นอาวุโส คนพันเต เป็นผู้เฒ่าประจำวง ช่วงจากพักวงจากอะไรทำไมก็สิพาไปตรวจอย่างละเอียด สิได้รักษา สิได้ປິ່นได้ปัวให้แข็งแรง สิได้กลับมาอยู่กับเอฟซี มาแสดงกับให้เอฟซีได้เบิ่งอีกรอบหนึ่ง พะนะว่าน่ะ อุ้ย ลาวดูแลเติบ เว้าดีเติบ แล้วก็ฝากไปถึงศิลปินสู่ผู้สู่คน เฮ็ดหยังให้ตั้งใจเฮ็ด ตั้งใจทำงานให้สุดความสามารถเจ้าของ คันหัวหน้าเขาเห็นน่ะ ผู้บริหารเขาเห็น เขาสิได้ดูแลเฮา ขออนุญาตบาดคำ สิได้ดูแลเฮาเต็มที่ พะนะว่านั่นน่ะ เฮ็ดอีหยังทำอีหยังให้มีจรรยาบรรณของนักแสดง ให้แสดงอย่างเต็มที่ จรรยาบรรณ แล้วก็ไปตีความของคำว่าจรรยาบรรณของนักแสดงด้วย ว่าจะต้องทำตัวอย่างไร เหมือนกับแพทย์กับหมอเขามีจรรยาบรรณ ว่าซั่นว่านั่น เอารักษาผู้ป่วยก็ต้องการให้ผู้ป่วยได้ส่วงได้เซา พะนะว่านั่นน่ะ เฮาเป็นศิลปิน สิต้องมีจรรยาบรรณจั่งใดในการแสดงน่ะ ให้ไปตีความหมายเอา ว่าซั่น หัวหน้าบอยลาวว่านั่นน่ะ ก็เฮาเป็นคนดี เฮ็ดอย่างสุดความสามารถแล้ว หัวหน้าเขาก็เห็น ผู้บริหารเขาก็เห็น เป็นหยังไปเขาก็สิได้เบิ่งได้แยง เจ็บไข้ได้ป่วยเขาก็สิซอยປິ່นซอยปัวไปซั่นตั๊ว หัวหน้าบอยลาวเบิ่งลูกน้องดีดีเด้พี่น้อง เฮาก็มารอติดตามอาการป่วยของยายหวึ่งตอนต่อไป ให้ส่วงให้เซาซะเด้ออีพ่อเอ๋ย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ